바톤이라고 그러고 우리가 명칭하기에. 그래서 바톤이라는 말을 들어본 사람 있어요? 바톤이. 달리기 할 때. 네. 아, 그 바톤. 바톤. 이어 달리기 할 때 바톤이라고 그러죠. 맞아, 맞아. 막대기라는 뜻이잖아, 막대기. 맞아. 이게 나이프를 다뤄서 나무를 우드워킹하는 기술 중에 하나가 바토닝이라는 기술이 있는데, 그게 뭐냐면 이 바톤을 이용해서 칼을 사용해서 이 장작을 쪼개는 방법이에요. 어떻게 하냐면 일단은 얘를 고정을 시켜놓고, 이런 받침이 무조건 있어야 돼요. 땅바닥에 놓고 하면 안 돼. 땅에 파고 들어가게 되고 칼들도 많이 상하니까. 반으로 쪼개려면 반했다는데 나무를 무리해서 반을 쪼갤 필요는 없어요. 3분의 1 지점을 쪼개도 돼. 여기서 칼등을 두드려서 이렇게 쪼개는 게 바톤이라고 해요. 그래서 더 잘게 쪼개려면 여기서 또 한번, 중요한 게 여기 눌러줘야 돼. 앞을 때리면 이게 자꾸 올라가거든. 칼로 하는 바토닝이 있고, 도끼는 일부러 제 거 안 쓸게요. 내 거라서 잘 된다고 그럴까봐. 이걸 더 잘게 쪼개려고 하는데, 도끼를 쪼개려면 대부분 막 이렇게 자르는 사람 있어요. 이렇게 하다 여기 치면 인대 다 끊어지고 손가락도 잘려요. 그렇기 때문에 첫 번째 방법은 아까처럼 바톤을 이용하는 경우도 있지만, 나무를 고정을 했는데 손을 못 잡잖아요. 그럼 나무를 잡아야죠. 나무를 잡아주고 뜯을 수 있어요. 나무를 잡아주고. 두 번째 방법은 도끼와 나무를 같이 잡아요. 이건 스웨디식 방법인데, 가운데 따면 안 되고 거의 끝에 다가, 그래서 톡톡톡 몇 번 때리면 박혀요. 이렇게. 그리고 세게 빵 때리는 거야. 그럼 이렇게 쪼개져요. 더 잘게 쪼개는 방법. 이러면은 세밀하게 쪼갤 수 있겠죠. 내가 원하는 데다가. 이렇게 때리면 아무리 스킬이 좋아도 정확하게 안 맞는데, 이렇게 대고선 같이. 근데 여기 사이에 손가락 끼면 안 돼요. 되게 아픕니다. 같이 잡고 툭 비틀고 다시 이렇게 해서 쪼개고. 할 때 장갑은 꼭 끼시는 게 좋고요. 원래 도끼 잡을 때 장갑을 끼지 말라고 그러거든. 이유가 더 잘 미끄러져요, 맨손보다. 그래서 도끼 잡는 손은 장갑을 빼는 게 더 좋아요, 사실은. 손의 느낌도 좋고. 이렇게 쪼개는 방법이 있고, 얇게 이렇게 박아요. 박아놓고 나무를 때렸다가 더 잘게 쪼갤 수 있는 거. 내가 손 안 다치고 더 잘게 쪼갤 수 있는 거. 일단 안전하게 쓰는 방법 알려주는 거예요. 잘게 쪼개졌죠? 이거 박아놓은 게 또 이유가 있어요. 불 붙이려면 패더스틱이라고 깃털 같은 나무를 만드는데, 도끼나 칼을 이렇게 박아놓으면 손으로 힘들게 안 해도 나무를 움직여서 깎을 수가 있어요. 얘를 잡고 고정한 상태에서 나무를 잘 보면서 패더스틱을 이렇게 만들 수 있어요. 이렇게 하고 불이 더 쉽게 쉽게 붙게끔 만들어줍니다. 끊어갖고 몇 개를 만들어 놨다가 불을 붙이면, 이게 해보신 분들은 알겠지만 그냥 저 굵은 데는 불 절대 안 붙죠. 라이터 불만 가지고도 불을 만들어낼 수가 있어요.
서너 개만 있으면 처음에 불씨를 살릴 때 여기에다가 이제 아까 저 잔가지들 올려놓고 불을 키울 수 있는 거예요. 이거는 파워그립이라는 방법인데 팔은 고정한 상태에서 몸으로 깎아내리는 거거든요. 파워그립이라는 방법이고, 엘보그립은 팔꿈치를 써서 깎는 방법. 그래서 헤드팅 하나 더 만들어 놓고, 도끼에 대해서는 좀 얘기를 할게요. 아까 잠깐 또 보여드리긴 했는데, 도끼로 이런 큰 나무 쪼갤 수 있다고 그랬잖아요. 방법 중에 하나가 뭐냐면, 쐐기를 만드는 거예요. 쐐기가 뭐냐면, 이거 안 되긴 한다. 이렇게 뾰족하게 쐐기를 만들어요. 쐐기를 만들어 쓰는데 이게 어디 쓰냐면, 일단은 쐐기 말고 바토닝에 도움을 줄 수 있는 나무를 만들 거예요. 빗질할 때도 내 무릎이 여기 안 가 있죠. 무릎이 항상 옆으로 비켜 있죠. 빗나가면 나한테 오니까 항상 옆에서 치는 게 익숙해져야 돼요. 가운데서 해도 괜찮긴 한데 그럼 여기 걸려 자꾸 가랑이 발에 이 손잡이가 옆쪽으로 치는 게, 그리고 이런 거 다듬을 때는 이 가운데 있는 것보다 이렇게 걸리잖아. 이 끄트머리, 못한 끄트머리는 좋고, 일단 끄트머리에서 베듯이 도끼를 눌러 찍는 게 아니라 이렇게 라운딩 베듯이, 그래야지 이렇게 깎이거든. 되게 쉽게 깎이는 거죠. 이렇게 만들었어요. 쐐기는 아니고. 이거 왜 하냐면, 승희가 잘라준 건데, 이걸 쪼개려고 하는데, 반을 쪼개려고 하는데, 얘로다가 이걸 막 때리다 보면 박히는 경우가 있어요, 안으로. 아우, 힘들잖아, 그죠? 힘들잖아. 봐봐, 여기 갈라졌지? 갈라졌죠? 갈라진 데다가 아까 만들었던 쐐기. 넣고, 도끼는 깨져. 도끼는 빠지잖아, 이렇게. 그리고 여기다가 하나 더. 이건 좀 두껍게 했잖아. 쪼갰죠? 나이프로도 가능해. 작은 모라 나이프로도 가능해. 틈만 살짝 벌어지면 거기다가 쐐기를 박아서 이렇게 큰 나무도 쪼갤 수 있어요. 쐐기를 여러 개 박아가면서 나가면 아주 큰 이만한 아름드리 나무도 쪼갤 수 있어요. 그리고 이렇게 큰 나무인데 도끼를 쪼개고 싶은데 이게 길어, 나무가. 그러면 이 쐐기를 이용해서 도끼 위에 올려놓고 계속 쳐 내려가는 거예요. 무슨 말인지 알겠죠? 그게 언제 필요하냐면, 내가 테이블이 필요한데 나무를 반으로 잘라서 딱 펼치면 테이블이 될 것 같아. 나무 너무 좋아가지고. 그러면 쪼개려고 하는데 쪼갤 수가 없잖아, 도끼밖에 없기 때문에. 조그만 손도끼인데. 근데 밖에 나와서 할 수 있는 이 활동은, 이 부시크래프트라는 말 자체를 이해해주면 돼요. 부시크래프트는 부시란 말이 덤불이란 뜻이고, 크래프트란 만들다는 뜻이에요. 자연에서 뭔가를 만들어 쓰는 게 부시크래프트예요. 그래서 밖에 나와서 활동할 때 내가 갖고 있는 장비 외에 이런 모탕, 그리고 앉을 수 있는, 이거 의자잖아. 깨끗하게 치우면 의자가 되는 거죠. 테이블, 그리고 도마, 뭐든지 다 만들 수 있는 거예요. 지금 내가 이거를 만들어 잘랐는데 여기가 되게 지저분하겠어요? 금방 톱질하는데 깨끗하잖아. 음식 썰고 도마로 쓰고 끝난 일이에요.
도끼 같은 경우는 이렇게 V 커팅을 하면 잘 잘려요. 그리고 V 커팅해서 잘라내고 이만한 팩을 내가 만들 거예요. 이만한 팩을 만들 거면 여기를 이제 말뚝으로 만들거든요. 뾰족하게 아까 알려준 것처럼 깎고 돌리고 돌려서 깎고. 이럴 때는 도끼를 약간 짧게 잡는 게 좋아요. 도끼 안 틀어지게 하려면 검지를 여기다 살짝 대주는 거죠. 이렇게 깎는 방법이 있고, 대충 깎아놓고 도끼를 여기서 박아놓고 이것도 도끼에 대고 이렇게 깎아놓고 있어. 뾰족하게 되죠. 나이프로 깎는 법도 마찬가지고, 나이프로 깎으려면 이 그립 방법 중에 이거 좀 많이 잊어버릴 거예요. 시저 그립이라고, 이렇게 쥔 상태가 아니라 나이프를 거꾸로 줘요. 이렇게 팔등 위로 가게 줘요. 이렇게 잡고 가위질하듯이 깎아내는 법이 시저 그립이에요. 시저가 가위질이란 뜻이잖아요. 시저 그립. 부상 없이 잘 깎을 수 있는 방법. 힘도 많이 들어가고, 그리고 내가 원하는 부위를 다 깎을 수 있고, 뾰족하게. 이렇게 뾰족하게 많으냐? 스트링이 걸려야 되잖아. 그러면 위에서 아래로 한 3cm 밑에, 너무 위에 따면 깨져요. 박을 때 3cm 밑에 스톱 커팅이라고 일자로 칼질을 해주고, 여기는 사선으로 칼질을 해줘요. 일자로 칼질, 사선으로 칼질. 결을 끊어주는 거예요. 일자로 칼을 집어넣어주고, 밑에서는 사선으로 넣어주고. 만나면 여기가 떨어져 나가서 이렇게 되겠죠. 그러면 끈이 걸리겠지. 여기 스트링을 걸 수 있게 이렇게 한 다음에 아까 사용하던 바톤 가지고, 이 바톤도 쓰다가 이게 동그란 게 다 편한 건 아니에요. 약간 널쩍해 해줬거든요. 타격비를 만들고 싶다 그러면 만들어 놓고, 만들어 놓은 말뚝을 그래서 줄을 매면 돼요. 팩 없다고 당할 필요가 없어요. 팩은 얼마든지 만들 게 많아요. 다 쓴 다음에 뽑아서 그냥 숲속에다 던져도 환경오염 시키는 건 아니잖아요. 쏙 없어질 겁니다. 뭐 이렇게 집어던지라는 얘기는 아니에요. 잘 놓으세요. 뭐 가져가도 상관없고. 자, 오늘 도시크래프트에 대해서 일단 캠핑에 필요한 팁 먼저 한번 알려드렸고요.